আমি জননেত্রী শেখ হাসিনার পায়ে ধরে হলেও আপনাদের এই সিলেটবাসীর জন্য স্বপ্ন পূরণে, স্বপ্ন বাস্তবায়নে আমি কাজ করে যাব। আমরার সিলেটর কিতা অইতো না নি? কামকাজ অইতো না নি? আপনারার সিলেটর লাগি অত কামলা দরকার নায় নি, কামকাজ করার লাগি? যদি আমি নির্বাচিত অইতাম পারি আপনারার ভোটে, তে আমি আপনারার মুখ ছোট এরকম কুনু কাম করতাম নায়, আপনারা লজ্জিত এরকম কুনু কাম করতাম নায়। ইনশাল্লাহ আমি মেয়র হলে 1 কোটি গাছ সিলেট শহরে আমি লাগাবো। একটু বৃষ্টি হলেই পানিতে ডুবে যায়, তাই না? পানি ডুবে যায় না নি গো? তো এইগুলা ঠিক অইতো না নি? তো এইটা আপনারা বেশি উঁচা এলাকাত থাকইন, এই নিচা এলাকাত কিন্তু একবারে পানি ডুবে যায়। তো আমরা সিলেটর মানুষ হিসাবে এই শহর সুন্দর থাকতো না নি? শহর তো একবারে ময়লা আবর্জনা। তো আপনারা দোয়া করবা, ইনশাল্লাহ আপনারার এই সন্তান, যদি আমি নির্বাচিত অইতাম পারি আপনারার ভোটে, তে আমি আপনারার মুখ ছোট এরকম কুনু কাম করতাম নায়, আপনারা লজ্জিত এরকম কুনু কাম করতাম নায়। আমি জননেত্রী শেখ হাসিনার পায়ে ধরে হলেও আপনাদের এই সিলেটবাসীর জন্য স্বপ্ন পূরণে, স্বপ্ন বাস্তবায়নে আমি কাজ করে যাব। আমি এই সিলেটের সন্তান হিসাবে, সিলেটের মানুষ হিসাবে আমি আপনাদের কথা দিতে চাই যে আগামী দিনে সিলেট হবে একটি সুন্দর, স্মার্ট, ক্লিন এবং গ্রিন সিটি। আমি চাই এই শহর একটি সুন্দর হোক। রাজশাহী সিটি সবাই গৌরব করে না? আমরার সিলেটর কিতা অইতো না নি? কামকাজ অইতো না নি? আপনারার সিলেটর লাগি অত কামলা দরকার নায় নি, কামকাজ করার লাগি? তা আপনারা ভোট দিয়া আমারে বানাউক্কা 21 তারিখ, আমি ইনশাল্লাহ আপনারার কামকাজ করমু নে শহরো। রাস্তাঘাট, স্কুল, কলেজ, মসজিদ, মাদ্রাসা, ইটা অইতো না নি? আমি তো তরুণ মানুষ, আমি আপনারার লাগি কামকাজ করিনি, আমি বারা আছলাম বহুত দিন, দেশর বারা। ইখানো অনেক সুন্দর সুন্দর জিনিস আছে, আমরা দেখছি কিলা কাম অয় এবং মানুষ কিলা কাম করে, একটা শহর সুন্দর কিভাবে করতে হয়, রাস্তাঘাট, ড্রেন, কালভার্ট এবং পার্ক, বাচ্চাদের লাগি পার্ক, খেলার মাঠ, স্কুল, কলেজ, মাদ্রাসা। ইনশাল্লাহ আমি অনেক বেশি কইতাম চাই না, অউ কারণে ইখানো আমরার নেতৃবৃন্দ আছইন, তারা কিন্তু অউ এলাকার থাকইন। বিশেষ করে গরিব মানুষ যারা, আমি বলতে চাই একটা জিনিস আপনারারে কইরাম, ইখানো আলাউল ভাইরে চিনইন তো, মসিব ভাইরে চিনইন বেশি, নায় নি? হ্যাঁ, চিনইন নি? মসিব ভাই তো নেতা, মানে এলিট ক্লাস। মসিব ভাই গেলে, যেলা ভাবি গেলে যে সম্মান পাইবা, আপনারা গেলেও সেই সম্মান পাইবা। মানে আলাউল ভাবি তো বড় নেত্রী আমরার ভাবি, ভাইও নেতা, ভাবিও নেতা। ভাবি গেলে যে সম্মান পাইবা, আপনারাও সম্মান পাইবা। ইখানো আমার কাছে গরিব, ধনী, বড় নেতা, বড় ইয়ে না। হ্যাঁ, অবশ্যই তারা আমার পিতৃতুল্য, আমার মুরব্বী, আমার নেতা, আমার নেত্রী, তারারে তো অবশ্যই আমি সম্মান করব। তার মানে ইটা নায় আমি নির্বাচিত প্রতিনিধি হলে আপনারা, ইটা আমার ইমানি দায়িত্ব, এই শহরের, এই সিটির প্রত্যেকটি নাগরিককে সমানভাবে দেখা, সমানভাবে সার্ভিস দেওয়া। আপনাদের যত কিছু প্রয়োজন আপনারা যখন চাবেন, আমি যে 100% সব করে ফেলবো এটা আমি বলবো না, কিন্তু আমি চেষ্টা করব। আমি আপনাদের কথা দিতে চাই, আপনাদের এই সন্তান, আপনাদের এই ভাই, আপনাদের জন্য, উন্নয়নের জন্য যে কোনো সময় যদি আপনারা যান, আপনারা খালি হাতে আমার কাছে ফিরবেন না। অবশ্যই আমি যদি কাজ নাও করি, আপনাদের কথা শুনবো। সব কাজ একজন মানুষ শেষ করতে পারে না বা করতেও পারে না। আপনারা পারেন নি সব কাম করতা? না। কিন্তু আমি মনে করি যে না পারলেও আপনারার কথা আমি শুনবো, সাহায্য করার চেষ্টা করবো, আপনারার কান্দা দুবাইবার চেষ্টা করবো। আমি চেষ্টা করবো আপনারার যাতে কাম কাজ হয়। আমি আপনারার সন্তান, আপনারার ভাই, আমি ইনশাল্লাহ রাজশাহী থাকি আমরা সুন্দর সিটি করবো সিলেট। এই নগরী হবে একটি সুন্দর স্মার্ট নগরী। এই আগামী দিনের সিলেট হবে একটি ক্লিন এবং গ্রিন। এই যে ধরেন গাছপালা, এটা কিন্তু প্রয়োজন গরমের মধ্যে। তারপরে এই যে পরিবেশ দূষণ হচ্ছে, কিন্তু আমরা গাছপালা কেটে ফেলছি, তো আমরা 1 কোটি গাছ লাগাবো ইনশাল্লাহ। আমি মেয়র হলে 1 কোটি গাছ সিলেট শহরে আমি লাগাবো।